హాయ్ ఎవ్రీవన్, వెల్కమ్ టు యోహి సమాచార్. సో ఇవన్నీ చూసి మీరు నేను ఏదైనా షాప్ పెడుతున్నారని అనుకుంటున్నారేమో అండి. సో మేము టుమారో ఊరు వెళ్తున్నాం. సో దానికోసం అనేసి లాంగ్ డ్రైవ్ కదా, దానికోసమని కార్లో స్నాక్స్ తినడానికి మా అబ్బాయి కోసం తీసుకొచ్చారు. సో ఇవన్నీ రత్నదీప్కి వెళ్ళి వాళ్ళు తీసుకొచ్చారు. సో షూర్కి అలా వీడియో తీయాలనిపించింది ఏమేమి తీసుకొచ్చారో వాళ్ళు. చాలా కలర్ఫుల్గా ఉన్నాయి, బట్ ఇట్స్ ఆల్ ఆర్ వెరీ అన్హెల్దీ ఫుడ్, ఐఎమ్ షూర్. ఇది లిటిల్ హార్స్, ఇవి 2 ప్యాకెట్స్ ఏమో తీసుకొచ్చినట్లున్నారు. సో ఇది బింగో చిల్లీ ఫ్లేవర్, ఇది కొంచెం స్పైసీగా ఉంటుంది. ఇది ఏంటో, ఇది లోపల అంటే బ్రెడ్ లోపల ఏదో క్రీమ్ ఉంది. సో ఇది లోపల బ్రెడ్ లోపల అదేంటంటే జాము. సో ఇవి 2 ఫ్లేవర్స్, 2 పీసెస్ ఏమో తెచ్చినట్లున్నారు. ఈచ్ వన్ 20 రూపీస్ అనుకుంటా. సో ఇది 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 కూడా అది బ్రెడ్ లోపల క్రీము. సో అగైన్ ఈచ్ వన్ 20 రూపీస్. ఇంకా ఏం తెచ్చారంటే బింగో, ఇంకొక ఫ్లేవర్ ఏంటంటే సాల్ట్ ఫ్లేవర్ తీసుకొచ్చారు. అది ఇందాకది చిల్లీ ఫ్లేవర్, ఇది సాల్ట్ ఫ్లేవర్. ఇది కూడా ఈచ్ వన్ 20 రూపీస్. సో ఇంకా ఏంటంటే ఇది ఇంకో లిటిల్ హార్స్ తీసుకొచ్చారు. ఇంకా ఏం తీసుకొచ్చారంటే ఇవి కేక్స్ ఉంటాయి కదా, కేక్స్ తీసుకొచ్చారు. 15 రూపీస్. 2 ఫ్లేవర్స్ ఏమో తెచ్చుకున్నారు. ఒకటి స్ట్రాబెర్రీ ఫ్లేవరు, ఇంకొకటి ఆరెంజ్ ఫ్లేవర్ తెచ్చుకున్నట్లున్నారు. సో లాలీపాప్స్ 3 తీసుకొచ్చారు. ఈచ్ వన్ 15 రూపీస్ అంట. ఈ మ్యాజిక్ మ్యాజిక్ పాప్స్ అనుకుంటా, లోపల నోట్లో వేసుకోగానే టప్ టప్ అనే ఒక సౌండ్ వస్తుంది. ఈచ్ వన్ 20 రూపీస్. 4 డిఫరెంట్ ఫ్లేవర్స్ తెచ్చుకున్నారు. ఇవి ఇంకేంటంటే ఫ్రూటెల్ అంట, ఇది ఏంటో కూడా నాకు తెలియదు, అది లోపల ఎలా ఉంటుందో కూడా నాకు తెలియదు. అది 2 పీసెస్ తెచ్చుకున్నట్లున్నారు వాళ్ళు. ఇది 89 రూపీస్ అంట. అమ్మో, టూ మచ్ ప్రైస్. 2 పీసెస్ ఏమో తెచ్చుకున్నట్లున్నారు. సో ఒక బిస్కెట్ ప్యాకెట్ తెచ్చుకున్నారు. ఈ బిస్కెట్ ప్యాకెట్ 15 రూపీస్ అనుకుంటా.